នសពផ្សាយពាណិជ្ជកម្មលំដាប់ពិភពលោកយេចាំខ្ញុំឆ្លោះឲ្យធំហ្មងហ្នឹងថ្ងៃនេះគឺជាថ្ងៃជ្រើសរើសបុគ្គលិកផ្នែកខាងផ្សព្វផ្សាយពាណិជ្ជកម្មហើយសិតសង់ជាអ្នកមានបទពិសោធន៍ផ្នែក Agency Advertising ហើយ Small នេះខ្វះកលាក់ខំទៀតមកពេលអត់ទាន់ឃើញលេខាខ្ញុំមកអឺលេខាភីមប្រថាធ្វើការកូនចៅឆ្វេងឆ្វេងស្ដាំស្ដាំស្ដាប់មកអូល្អអឺម៉េចរឿងការងារដែលបងប្រគល់ឲ្យអូនធ្វើអារឿងដែលណាត់ជួបអ្នកដែលឲ្យ CV មកយើងវាបានយ៉ាងម៉េចទៅហើយចាសូមជម្រាបលោកប្រធានការងារដែលលោកប្រធាននឹងប្រគល់ឲ្យខ្ញុំធ្វើគឺខ្ញុំធ្វើរួចរាល់ហើយមិនឲ្យលោកប្រធាននឹងពិបាកចិត្តទេហើយថ្ងៃនេះលោកប្រធានណាត់គេមកជួបគឺចាំតែលោកប្រធានហៅគេអូល្អណាស់ចាំមកសុំលេខារបស់ខ្ញុំចឹងជើញអ្នកទាំងអស់គ្នានោះចាបាទខ្ញុំនឹងសាកពីសមត្ថភាពអ្នកទាំងអស់នោះចាសូមគ្រប់អញ្ជើញចាលោកប្រធានពួកគាត់មកដល់ហើយចាជួយជួយជួយមើលចាំឲ្យស្អាតហើយល្អណាស់អូបាទសំរាបសួរលោកយើងបាទសំរាបសួរអូខាងនោះឯងនឹងជួបសមត្ថភាពឯងឯងទៅជួបទៅអឺមកខាងមុខអើចេះ3 4អ្នកហ្នឹងខ្ញុំបាទទទួលផ្នែក CV ដែលអ្នកបាទទាំងអស់គ្នាបាទសំរាបសួរលោកប្រធានបាទអរគុណបាទបងសំរាបសួរបងបើបើសិនតែខ្ញុំវិញប៉ណ្ណឹងប៉ណ្ណឹងខ្ញុំនៅដេកផ្ទះឲ្យម៉ែឪឬក៏បងប្អូនបច្ចុប្បន្នគាត់ឯងឥឡូវចេះបងសួរចេះ3អ្នកហ្នឹងមួយណាឈ្មោះក្រូចបាទបាទខ្ញុំខ្ញុំបាទអូបងមើលក្នុង CV បាទនេះតោហ៎បាទខ្ញុំធ្វើតោបងអូនខាងនេះបងដឹងតាពាក់មីព្រោះជាជនពិការបាទពួកបងសូមប្រាប់ថាកម្មវិធីរបស់បងនេះមិនរើសអើងចំពោះជនពិការចំពោះអ្នកណាដែលពិការភាពអ្វីមួយទេគឺនិយាយពីសមត្ថភាពនឹងចំណេះចេះដឹងរបស់គេតំណងបាទយល់ទេបាទបាទបាទអឺឥឡូវបងចង់ពិសោធន៍នឹងធ្វើតេស្តអូនតើយើងអាចមានសមត្ថភាពអ្វីពួកក្រុមហ៊ុនរបស់យើងគឺក្រុមហ៊ុនផ្នែកផ្សព្វផ្សាយពាណិជ្ជកម្មបាទបាទអញ្ចឹងអូនបាទបងយើងមានសមត្ថភាពអ្វីដែលអាចបញ្ចេញទេពកោសលផ្ទាល់ខ្លួនរបស់យើងទាក់ទាញទស្សនិកជននិងអតិថិជនឲ្យមកទិញផលិតផលរបស់យើងបាទបាទអរៀងលេខាយកអ្វីមួយដើម្បីពិសោធន៍ពួកគាត់ចាលោកប្រធានបាទព្រោះនៅអាមេរិកក៏គេខលមកខ្ញុំនៅអូស្ត្រាលីក៏គេខលមកខ្ញុំនៅបារាំងក៏គេខលមកឲ្យយើងផ្សព្វផ្សាយពាណិជ្ជកម្មឲ្យគេបាទបាទបាទអូលើឧទាហរណ៍ថានេះជាទឹកបរិសុទ្ធចង់ឲ្យលោកក្រូចផ្សព្វផ្សាយពាណិជ្ជកម្មពីផលិតផលនៃទឹកបរិសុទ្ធធ្វើឲ្យម៉េចឲ្យទឹកបរិសុទ្ធរបស់យើងមានគុណភាពគេទិញរបស់យើងទៅពិសាថាថាឡូវហ្មងថាឡូវមិនចាំស្អែកចូលថាមុននោះឲ្យថាមុននោះអញបាទនេះនេះទឹកសុទ្ធហ៎ទឹកសុទ្ធបាទនេះនេះគឺជាទឹកបរិសុទ្ធថ្លាចេះហ្មងដែលចម្រាញ់ចេញពីទឹកភ្នែកនាងអ៊ីនចែតោះអានឹងមានចឹងដែរបាទស្អាយើងថាតើលោកធានពិសាទៅគឺថាឆ្អែតចឹងហ្មងបាទអត់ខុសណងឲ្យជឿទៅឆ្ងាញ់ហ្មងឡោឡោឡោបាទឥឡូវខាងអូតាវិញបាទនេះគឺជាទឹកបរិសុទ្ធសូមអតិថិជនចូលមកទិញចុះបាទកាលណានៅដកមិនតាន់បើកម្របអញ្ចឹងគេហៅថាទឹកបរិសុទ្ធកាលណាគេបើកម្របផឹកគេហៅថាទឹកស្អល់ធ្វើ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 ឡើយអូនខាងនេះវិញឧបមាថានេះជាដុំថ្មមួយបើចង់ឲ្យអូនផ្សព្វផ្សាយថាឧទាហរណ៍ថានេះជាឱសថមួយជាថ្នាំកែរោគពិសេសបើចង់ឲ្យអូនផ្សព្វផ្សាយពាណិជ្ជកម្មធ្វើម៉េចឲ្យអតិថិជនគេជឿគេទិញរបស់យើងទៅធ្វើប្រាក់បាទអរគុណលោកចាំមើលវិថាដុំថ្មវិថាម៉េចវិញវាទៅយាយស្អីដុំថ្មសោះហ្នឹងខ្ញុំផ្សព្វផ្សាយលោកអូនណាបងហ្នឹងហ្នឹងសួស្តីត្រង់អាដាមលោកជំទាវអស់លោកលោកស្រីនាងកញ្ញាលោកយាយលោកតាកមារីកមារាកូនង៉ាត់កូនងាលោកអាចារ្យគណៈកម្មការចំណុះជើងផ្សារកឡូលេខ6ជាទីមេត្រីហើយពេលដែលបងប្អូនបានឮសំឡេងឃោសនាស័ព្ទដែលចេញពីក្នុងរង្វង់មាត់ដ៏ស្រស់ស្អាតរបស់ខ្ញុំកាលណាហើយបងប្អូនកំបានលួចជេរពីក្នុងផ្ទះមកថាអីចុះអាណាមកជំទាវលោឡាលន់ឮកងរំពងរំលងរបងផ្ទះអញឆាប់រឿងមេក្រូចេញទៅជំទាវនៅកណ្ដាលវាលស្រែឬប្រយ័ត្នអញបើហឺឲ្យឆ្កែខំ
บาดบ้องโอนกับอาคังเตนะองคุยเอาปรังกมปราหังซาจำสนับชมบาดปูเปียวิจาปีใบหนึ่งตีในยี่อัมปีทนำขมายกายโรครุบมุกบ้องโอนครุบคมครุบสกบ้องโอนเหมือนตกอาจมอกตินิมานบ้ามันติ้งก็มอกมือเล่นกับซานดำใบตกจะการหัดปราณนั่งบังการเนื้อสัตว์ดมพเนจอันเราได้มุ่นลงเชียนและการลวดสนามขมบาดส้มจูนจมเรียวบัดเชียงจูนบ้องโอนสนับกับซานเลยสันบาดส้มใจลูกคู่เล็กด่าบ้าบัดไอกับบ้านนั่นเตนะต้องได้กระลับแล้วล่ะลาชรามาชรามยังภาษาวกูสเงาสีปักสระสอไว้กูสเงาสีมันขาดกูชั่วหรือก็กูนี่เอาใจเคลื่อนคือไว้สีมิสลาก่อนนี่ปีกาเชิงบานหมดบานคอนะเว้ยมันตบปีตัวตัวบัดจมเรียงดอกกระอ้นกระอ้ายเจ้งบิดน้องระวงมดดอกแชร์ประบอกจำกันนะฮะขนมบ้านส้มแน่นอนแบบบองสอบอ้นบานสกอลอัมปีระบอกมดเด็กนึกน้องใดระบอกขนมบองอ้นมือมากรมจะล้อมถัดทมอกับซี่หรือกับทมอองเด้อได้ก็ย้อนจะทัวร์สำนองสร้างซองอักเก็บเซมเซมเหมือนเต้นนะอันนี้คือทับซ้ำแล้วโดยการดดกำลังรวยปูจีดอมซ้ำปีสัตอาเซ่ปูจีจารประเภทเมียนโดยเชี่ยปูไว้อันนี้ปูไว้แต่บอกปูไว้กับไว้คนแต่งยากจ้าดมไรเอามาสร้างแอบขมมส่งสดไอ้คนแต่งยังดับเพลิงไอ้คลังดดกำลังบังการบ้านโดยเชี่ยสดบารามายางบกไก่สัตว์เซ็ตได้ก็เอาชิมุท่ารุมดูโดดใดไอ้สัวทนามิตรหนึ่งทนามไอ้บองปอนโปรสไรจำสนับไอ้ชั่วบ้าทนามนี่ปะปอจะเลือกบองปอนหลอกอมหลอกมีนาจ้าจ้าหลอกมินไว้จับหน้าหลอกตายแต่มีอาการก็อ้อก็อ้อใจจังเจ็บใบประเภทคือก็อ้อจ้าก็อ้อจมื้อหนึ่งก็อ้อสติลก็อ้อได้ไหมใบเพชรบ้างอ้อได้บาดก็อ้อจมื้อบองมาจำนวนตายมีอาการโดยเฉียบองมาไหนเล็บตามากรบยมแต่เนื้อถาเจียบ้าเฮียนซีเฮียนซองเฮียนพลอละบองเฮียนจับหลบให้ก็เฮียนรถจอดกุกได้เกย์ท่ามันนึกเกย์ยกสำได้ดำไรเกย์ยกพลกบัดเบี้ยวไว้กับเต้เกย์ยกอัดมันนึกโปรไซเนอร์กับไลส์งัดเกย์ยกสาวเกย์ท่าก็ลาบไตเมียนบันลาสนายฮาไตเมียนอุปสรรคยังมาประลองเวทไตแต่เมียนจอบพอยหนึ่งทะเลมันนึกโปรไซเนอร์กับดาปรีแต่ปีนี้ชื่อเจ้าทำเมียนมวยเลยมวยกราวมันบอกนะบ้าเกย์ท่ากันเตรดได้โดยกองตาวายโอนซอบองขมาซ้ำคืนสังไอกันเตรดได้ซ้ำคืนนาทลายสกอกในปีไงลุยมาเตาไอบัดถ้ากันเตรดได้กล่าวตามปตรีบองใบปมเงียโจลขนมปริสงัดถ้ากันเตรดได้เปลบังปริบัดเอาในกมวดจำปูเอาเลยถ้ากันเตรดได้ตุ่มตามสรงไอดาวจนอัจกายหัดเตอร์ซอยถ้ากันเตรดได้มุกเมียนทองซอยบ่าโอนเมียนลอยส้มคอมเพล็กซ์มาเจียวทำบองเนาะนะไอตัวถนัดถ้ากันเตรดได้หมดด้วยหมดช่องโอนเอาไปบองเต่าเราให้เต่าเราให้ก็โดนเรื่องย้อมบองบานมอดอัดเชิงบานมอดขาเก็บประตูติดบานกุ้งจับอารมณ์ยิ่งฟีบไซด์นะฟีบไซด์บองให้สัวพัฒนาเมตรกิจบองโอนแต่ลูกตาแต่กอดเมียนอยู่จับไปจัดสับชามแรงเตอร์กอดเมียนละการะเขาอ้อเข้าไปขมิ้นกอดตายยิ่งมีละการะใจเออใหญ่บีเอ้ยเองมาดังไม่เตะไว้หลังเงยแล้วจิตตามีละการะบาดจังแม่อมมาเลยดักตาปรามกรอบเถียนตาเจี๊ยดัดบาดชมเฮียนเถียนบองไอจับได้ไอก็สิ้วบองปองผมล็อกกับล็อกอยู่ไว้อายุตั้งดับผมใบดับผมเปิดดับผมมวยชั่งบองจีมาโตตามขนอลเคยเสียอาตามเพลย์บองจะนำตัดอ้อใจบาดบองย่อผมเปิดกับเชยแต่เลียบเตี้ยกอดบาดได้บองนะอันนี้บองอ้ออยู่อาเตอร์ซีสบายเชิงบอกเกมมาเว้นบองนะบ้าไอ้สัวทนามไอ้ตึงทนามไอ้เทียดบาดบองโอนจำสลับจับบ้าทนามนี่ตายตึกป้าจับมือบองมาจับนวลตายตาจับมือเกี่ยวท่ารึโด่งบาดได้ผีสร้างเลยก็เอาชิมุท่าไอ้ลีใหญ่เนื้อปอกเต้เดือดวังไอ้เนื้อไปแล้วปอกทิศเมกูบองโอนน่าได้เมียนจับมือเรือโด่งบาดบองมาเนี่ยยอดทนามระวังชมตัดดง